بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. لنسمن طامي رينا بحيان تي باب تي مبحي بربي ناي يغبان سكسا كان في مسلمين يغبان دنهاي أم في النشرح ده هاتها كا ضح أم في អ្នកដែលត្រូវអំពើគេអ្នកដែលត្រូវសិហិរហើយហលសិហិរអានិលមាស្ហូរចឹងយើងបានសិក្សាកាលពីថ្ងៃមុនតកតងទៅនឹងការដោះអំពើនោះបើសិនជាការទៅរកគ្រូសិហិរដើម្បីឲ្យគាត់ដោះណាសិហិរគឺប្រការនោះត្រូវហារ៉ាមមិនអនុញ្ញាតឲ្យគាត់ទៅរកគ្រូសិហិរនោះឡើយណាយ៉ា អញ្ចឹងអ្វីដែលយើងបានសិក្សាពីមុនមកគឺឥឡូវបានបកស្រាយការពីមិញតកតងទៅហាឌីសនប៊ីសល្លោះអាឡៃហ៊ីស្លាមនៅពេលដែលមានគេសួរអំពីនប៊ីអំពីការទៅរកគ្រូដើម្បីដោះនៅអំពើដែលត្រូវមុនគុំគេនោះតើយ៉ាងម៉េចដែរនប៊ីបានឆ្លើយថាហ៊ីយ៉ាមិនអាមិលិសៃតាន វាគឺជាទង្វើរបស់អ៊ីបលីសឆៃតានដូច្នេះហារ៉ាមមិនហារ៉ាសឲ្យយើងឲ្យបុគ្គលដែលត្រូវសិហិរឬទៅរកគ្រូដើម្បីឲ្យដោះនៅសិហិរណានៅអំពើដែលគាត់ត្រូវអំពើគេនោះទេយ៉ាក៏ប៉ុន្តែយើងដឹងហើយថាសាសនាអ៊ីស្លាមក៏បានអនុញ្ញាតឲ្យយើងដោះស្រាយឬក៏រកដំណោះស្រាយ គឺដោះអំពើតាមរយៈការសូត្រគុបអ៊ុលកុរអានហើយនឹងគុតឌូអានឹងហ្ស៊ីគីរដែលរ៉ាសូលុល្លោះសល្លោះអាឡៃហិវសល្លាមបានបង្រៀនមកហើយនៅក្នុងជំនីដែរអ៊ីនសាឡោះលិននឹងលើកយកនៅអាយ៉ាត់កុរអានមួយចំនួនដែលយើងត្រូវសូត្រហើយនឹងឌូអាដែលរ៉ាសូលុល្លោះសល្លោះអាឡៃហិវសល្លាមបានបង្រៀនឲ្យយើងទាំងអស់គ្នាសូត្រផងដែរអ៊ីនសាឡោះយ៉ាអញ្ចឹងនៅក្នុងជំនីដែរគឺលើកសូមលើកយកនៅហាឌីស នៅក្នុងបែបនេះគឺឈីខបានលើកយកនៅអ្វីដែលបានរៀបការនៅក្នុងគីតាបសៃប៊ូខារីវ៉ហ្វិលប៊ូខារីអានកតាដាអញ្ចឹងនៅក្នុងគីតាបសៃហ៍ប៊ូខារីបានរៀបការអំពីកតាដាអញ្ចឹងកតាដាគឺជាអ៊ូឡាម៉ានៅចំនួនតាប៊ីអ៊ីនអ៊ូឡាម៉ាធំៗនៅលេខធ្លោនៅសម័យតាប៊ីអ៊ីន កុលទូលិបនីអ៊ុលមុសៃយិបកតាដាគាត់បានសួរគាត់បាននិយាយទៅកាន់សាអ៊ីដប៊ុនមុសៃយិបសាអ៊ីដប៊ុនមុសៃយិបគឺជាគីបារអ៊ុលម៉ាតាប៊ីអ៊ីនគាត់គឺជាអ៊ុលម៉ានៅសម័យកាលតាប៊ីអ៊ីនគឺអ៊ុលម៉ាដែលគេហៅថាជាចាត់ទុកអ៊ុលម៉ាដែលធំអ៊ុលម៉ាដែលអក្បរអ៊ុលម៉ាតាប៊ីអ៊ីន ក្នុងចំណោមអ៊ុលម៉ាដែលធំធំនៅសម័យតាប៊ីអ៊ីននៅជំនះអាឡាមយ៉ាអញ្ចឹងក៏តាក៏តាដែរគាត់បានសួរសាអ៊ីដប៊ុនមុសៃយិបអំពីរ៉ាជុលុនបិហិតិបុនណាអៅយុអខាឌូអានអ៊ីមរ៉ាទីហីអាយុហាលូអានហូអៅយុនាស់ឬក៏អៅយុនស៊ើរកាលាឡាបាសាប៊ីហីអិនណាម៉ាយូរីឌូបិហីអលអ៊ីស្លាហ្វអម៉ាម៉ាយ៉ាន់ហ្វាអ៊ូ ហ្វាឡាមយុនហាអានហូអ៊ីនតាអញ្ចឹងកតាដាគាត់បានសួរសាអ៊ីដប៊ុនមុសៃយិបអំពីបុរោះដែលគាត់ត្រូវអំពើទីបុនណាផ្លែនេះគឺប្រែថាទៅត្រូវអំពើទូទៅអូយុអខាឌគឺប្រភេទនៃអំពើមនុគមដែលត្រូវ ត្រូវសិហិរណាបុរោះម្នាក់ដែលឬក៏បុរោះដែលគាត់ត្រូវអំពើគេធ្វើឲ្យគាត់ស្អប់ប្រពន្ធរបស់គាត់ណាមនុស្សធ្លាប់ស្រឡាញ់ធ្លាប់នៅជាមួយប្រពន្ធស្រាប់តែត្រូវអំពើគេហើយគាត់បែរទៅជាស្អប់ប្រពន្ធរបស់គាត់ណា មិនអាចនៅក្បែរប្រពន្ធគាត់បានណាឃើញប្រពន្ធរបស់គាត់ចេះតែស្អប់ណាអាហ្នឹងគេហៅថា
ca trâu ông bơ bụi đá đời xa ca thơ ông bơ mà nó cốm nút nó không chùm nào nút cứ khi hạt ta ở sorf mình là phụ ở bạch bạc rồi biến ăn một tà hà bình dạ ní mình là thá phụ ở bạch bạc rồi biến cú đã bây giờ bốn là sở lãnh khả nế rưu có phụ ở sở lãnh khả nế rồi biến bây giờ bốn anh có cái hào thá منكم الصرف والعطف يعني بيو بيت نن كي بروبيت ني ني امبير منكم دا سسنا اسلام بان بان هام خو داي يا انجن نو كنون باب ني قد تادا قد بان سو سعيد بن سيب تا انجن بسن جي بوره دا ترو سيهر بروبيت ني دا قد sau propon nó bao quát, quát mình ai từ ruộng nơi cho mui propon nó bao quát, khơi mốc propon nó bao quát, che từ sau, che từ trong kính nữa, ta ayu halu anhu au yunashar, có số thật ta từ đọt sai, giang đuổi mà đấy, ta từ rock, kru đồng bấy đọt sai rồi có rock chia ba đào dòng mạch, yunashar, ta trâu chia ba độ dòng mạch là lạc anh là sihr nhưng chẳng Sa'id ibn al-Musayyib quạt bàn chá lời tôi cần và ta đã huynh thá là bạc xa bí hi ở đây thì mình miên bánh hà thì ôi quạt chia ba tử công tục quan chẳng nhưng chẳng nó biết là Sa'id ibn al-Musayyib quạt bàn thá là bạc xa bí hi إنما يريد به الإصلاح كي قد جاء من أي تها كاب شيبال داوي حكم شراء عنو نيات تام رجع كا سوط الله أمبي كوبي القرآن أمبي أي القرآن أندن دعاء أندن ذكير أندن كا سم دعاء بي الله سبحانه وتعالى أنن كي بان من من أو ين تروك كرو đầm bay ở đó nó ông bền một thế đại sao nó biết đại tổ rộp kru nó không cả đó ông bền nút cứ về nom ở phụ kế căn tại thế lệ tôi không bậc cả đại shirik đừng phải chăng cho môi nó Allah subhanahu wa taala đại sao phụ kế tỏ át có rụp tám shaitan hay shaitan căn tại pra ở phụ kế phải chăng đừng shirik cho phụ Allah subhanahu wa ta'ala nhưng Sa'id ibn Musayyib quát như vậy cái này innama yuridu bihi al-islah cứ trong bàn lọ mình nên tha quát rộp chia bàl rộp chủ bài nó không cần chia bàl ông bì bỏ ra đầy đầy trâu ông bơ kê đầy quát sọp thử ai quát sọp bôn bỏ quát mình ai rôn nơi chung mùi khả nhẹ bà nú cứ ở đây tì đôi xa quát trong lọ trong trong bàn lọ tại bàn nọ trên con bàn mình chuyện đó phải âm mà nhé phải âm mà yam phẫu và làm yun hờ anh nhờ trên ca phía ba đại có đo mà nó phát không bị dâu để chui ba để chui đo bộ rõ để trâu ẩm phương mạnh mấy lúc cứ khi mình hàm khỏa tỷ và làm yun hờ anh hồ trên cái chuyện với đại imam ابن المسيب قال عن شلائد وكان قتادة رضي الله عنه رحمه الله دال قاتسو أمبي كهدا أمبي بره دال ترو أمبي ربكي دال قات فوق قات سأب بحون بقى قات جن قات شلائد ها أدي تي ها من أدي لا بأس به ها جن دا يندن هاي تا رسول الله صلى الله عليه وسلم نبي دال كيسو قات أمبي ك رقى كاس ضه نخنون صوت شيبال أمبر ده ترى أمبر كده نبي ده اعرضوا على يرقاكم نجنا نبي سو أي بو نه نبغى هاي كم عطاء نه أين ضه ربيبنا نبي نبي دن ده يعني بندن ثا نبي ده كيسو أمبر رين ضه رين أين يعني ده سو كي بنتجه ثا تا نه ضه ده ربيبنا ta pra vị thi sa na nó không ca sốt đó nút nhé và sân chỉ ca sốt đó nút
អំពីអំពីអាយ៉ាតកូរ៉ានអំពីឌូអាដែលត្រឹមត្រូវដែលនប៊ីបានបង្រៀនមកណាគឺមិនអីទេណាអញ្ចឹងនប៊ីថាអត់អីទេមកអាឡាំតាគុនឈីរកាន់ដរាបណាប្រការនោះវាមិនមែនជាប្រការធ្លាក់ទៅក្នុងប្រការឈីរិកគឺមិនអីទេហើយគឺមិនមានបញ្ហាទេហ្នឹងអ្វីដែលរ៉ាស៊ូលឡោះសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំបានឆ្លើយតបនឹងទៅលើប៉ាត់មាសអាឡាទាំងអស់នេះយ៉ា